ఇక ఎగువన కురుస్తున్న వర్షాలకు రాష్ట్రంలో వరద ఉధృతి కొనసాగుతూనే ఉంది. భారీ వరదల నేపథ్యంలో రాష్ట్రంలో పలు ప్రాజెక్టులకు వరద నీరు వచ్చి చేరుతుంది. దీంతో ప్రాజెక్టులకు జలకళ సంతరించుకుంది. SRSPలో వరద ఉధృతి కొనసాగుతుంది. ప్రాజెక్టులోకి 5140 క్యూసెక్ల నీరు వచ్చి చేరుతుంది. SRSP ప్రస్తుత నీటి మట్టం 1607.3 అడుగులు కాగా పూర్తిస్థాయి నీటి మట్టం 1991 అడుగులు ఉంది. నీటి నిల్వ సామర్థ్యం 23.916 టీఎంసీలుగా పూర్తిస్థాయి నీటి మట్టం నిల్వ సామర్థ్యం 90 టీఎంసీలు ఉంది. ఇక 3 రోజులుగా జిల్లా వ్యాప్తంగా వర్షం పడటంతో కుంటలు చెరువుల్లోకి నీరు చేరుతుంది. తెలంగాణలో ప్రత్యేకత సంతరించుకున్న శ్రీరామ్ సాగర్ ప్రాజెక్టులోకి భారీగా వరద నీరు వచ్చి చేరుతుంది. గత 15 రోజులుగా వర్షాలు కురిన దిగువనున్న ఆయకట్టు రైతులు సంతోషం వ్యక్తం చేస్తున్నారు. జిల్లాలోని కొన్ని చోట్ల 3 రోజులుగా కురుస్తున్న వర్షాలతో చెరువుల్లోకి నీరు చేరి జలకళ సంతరించుకుంది. రైతులకు తమ పంటలు పుష్కలంగా పండించుకునేలా నీరు వచ్చిందని, వర్షాలు తమను ఆదుకుంటున్నాయంటున్నారు. ముఖ్యంగా ఈ ప్రాంతాలలో వరి పంట, మొక్కజొన్న, పసుపును పండించే రైతులు ఆనందం వ్యక్తం చేస్తున్నారు. ఇప్పటికైనా కాకతీయ కాలువ ద్వారా నిరంతరం నీరు ఇవ్వాలని ఆయకట్టు రైతులు కోరుతున్నారు. వర్షాలకు మన SRSP ప్రాజెక్టుకు భారీగా ఇన్ఫ్లో వస్తున్నందువలన మన ఆయకట్ట రైతులము చాలా సంతోషిస్తున్నాము. ఇలాగే ఇంకా వారం రోజులు ఇంట్లో ఇలాగే కొనసాగితే మన SRSP కూడా నిండుకుండలుగా జలకల్లాడుతుంది నీటితోటి. ఇలాగే గత సంవత్సరము ఒక్క రోజులో కూడా SRSP నిండిన దాఖలు ఉన్నాయి. ఇలాగనే ఈ సంవత్సరం కూడా SRSP ఈ వారం రోజులుగా ఇలాగే ఇన్ఫ్లో కొనసాగితే SRSP నిండుకుండలుగా జలకళ సంతరించుకుంటుంది. దీనికి మేము SRSP కింద ఆయకట్ట రైతులందరం చాలా ఆనందం వ్యక్తం చేస్తున్నాము. అలాగే ఈ పంట వచ్చే రబీ పంటకు SRSP కింద ఉన్న ఆయకట్ట పంట పొలాలకు నీటిని వదలాలని మన ప్రభుత్వానికి రైతులకు తెలియజేస్తున్నాము. అలాగే కాకతీయ కాలువ ద్వారా రబీ పంటకు నిరంతరం వాటరు విడవాలని మన ప్రభుత్వానికి తెలియజేస్తున్నాం. శ్రీరామ్ సాగర్ ప్రాజెక్టు యొక్క ఆయకట్టు రైతులం మేము. గత 3 రోజులుగా భారీగా కురుస్తున్న వర్షాలకు శ్రీరామ్ సాగర్ లోపలికి ఇంట్లో పెరిగి ఆ టీఎంసీలో వాటర్ పెరుగుతున్నది. పెరుగుట్లా మేము 3 రోజుల నుంచి 4 రోజుల నుంచి మేము అనుకుంటే మా పంటలు ఎండిపోతాయని మేము బాధతో ఉండింటిమి. ఇప్పుడు ఆ ఇంట్లో పెరుగుట్లా వాటర్ పెరిగి మాకు పంటలు పండుతాయని ఒక నమ్మకం వచ్చింది. దీని ద్వారా మేము చాలా సంతోషం వ్యక్తం చేస్తున్నాం. ఇక మాకు ఖచ్చితంగా మా ఆయకట్టు రైతులకు నీళ్ళు ఇస్తారని ఇప్పుడు ఒక భరోసా అనేది కలిగింది. అన్నిటికీ ఇసుగా వాటర్ సరిపోయేంత వస్తున్నాయి కాబట్టి మేము చాలా ఆనందం వ్యక్తం చేస్తున్నాం. ఇట్లనే మాకు వర్ణుడు కరుణిస్తే